أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وحبيبنا محمد صلى الله عليه وسلم وعلى آله وصحبه أجمعين. އަދި މިރޭ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމު ދުރާ ގާތުން ބަލަމުން ގެންދާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާ ކިޔަން. މީ ފަލަސްތީނަށް ކުޑަހުވަދޫގެ ރައްޔިތުން ތިބިކަން ހާމަކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ފަންޑްރޭޒް ޕްރޮގްރާމް އިފްތިތާޙު ކުރުމުގެ ގޮތުން ނުވަތަ ފެށުމުގެ ގޮތުން އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މިރޭގެ އަޅުގަނޑާއެކު މި ޕްރޮގްރާމުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މި ޝޭޚް އާސިފާ ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް އިބްރާހިމް ފިކުރީ. ދެބޭފުޅުންނަށްވެސް ވަރަށް ހޫނު މަރުޙަބާ ކިޔަން. ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ވެސް އަޅުގަނޑު ހަމަ މި ފުރަތަމަ ވެސް ހަމަ ޝޭޚަށް ސުވާލެއް ކޮށްލާނީ. މި ކީއްވެގެންތޯއޭ އަސްލުގަ މި ފަލަސްތީނަށް ޤުދުސް އަޅުގަނޑުމެންނަށް މިހާ މުހިއްމު ވެގެން މި އުޅެނީ އަސްލު؟ الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. އަދި ހަގީގަތުގަ ފަލަސްތީން ނުވަތަ ޤުދުސް، އެތާގެ މާތްކަމާ ނުވަތަ އެތަން އެއީ މުސްލިމުންނަށް ކިހާ މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންގެ ކޮންމެ މީހަކަށް ވެސް އެނގޭނެ. އެކަމަކު ވެސް ހަމަ ހަނދާންކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން އެބަޖެހޭ ބައެއް ނުކުތާތަކެއް ފާހަގަކޮށްލަން. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކީ އަލް މަސްޖިދުލް އަޤްޞާ ނުވަތަ ފަލަސްތީނުގައިވާ ޤުދުސްއަކީ އެއީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މުސްލިމުންގެ ޤިބުލަ އެއީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ 16 ނުވަތަ 17 މަސްދުވަސް ވަންދެން އަލް މަސްޖިދުލް އަޤްޞާއަށް ކުރިމަތިލައްވައިގެން ނަމާދު ކުރެއްވި. މީން އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް ކިހާ މުހިއްމު ތަނެއްކަން އެއީ. އަޅުގަނޑުމެންނަށް މުހިއްމު ތަނަކަށް ނުވާ ނަމަ އެކަލޭގެފާނު އެއީ އަޅުގަނޑުމެންގެ އެންމެ ފުރަތަމަ ޤިބުލަ ކަމުގައެއް ކަނޑައެއް ނާޅުއްވަވާނެ. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އަޅުގަނޑުމެންގެ ޤިބުލަ ކަމުގައެއް ކަނޑައެއް ނާޅުއްވާނެ. އަދި އޭގެ އިތުރުން ހަމަ އަލް މަސްޖިދުލް އަޤްޞާއަކީ އެއީ މި ބިންމަތީގަ ބިނާ ކުރެވުނު ދެވަނަ މިސްކިތް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ސުވާލު ކުރެވެނީ، أي مسجد وضع في الأرض أولا؟ އެންމެ ފުރަތަމަ ކޮން މިސްކިތެއްތޯ އެ ބިންމަތީގަ ލެއްވުނީ، ބިނާ ކުރެވުނީ؟ އެކަލޭފާނު ޙަދީޘް ކުރެއްވީ އަލް މަސްޖިދުލް ޙަރާމް. އެއީ އަލް މަސްޖިދުލް ޙަރާމް. ދެން އެކަލޭފާނާ ސުވާލު ކުރެވުނީ، ދެން ކޮން މިސްކިތެއްތޯއޭ؟ އެކަލޭފާނު ޙަދީޘް ކުރެއްވީ އަލް މަސްޖިދުލް އަޤްޞާއޭ. ދެން ސުވާލު ކުރެވުނީ ކިހާ މުއްދަތެއް ހެއްޔޭ އެ ދެމެދުގަ ދިޔައީ؟ އެކަލޭފާނު ޙަދީޘް ކުރެއްވީ އެއީ 40 އަހަރެއް. އެހެންވީމަ، މިސްކިތުގެ ތަރުތީބަށް ބަލާއިރުގަ އަލް މަސްޖިދުލް އަޤްޞާއަކީ ބިންމަތީގަ ބިނާ ކުރެވުނު ދެވަނަ މިސްކިތް. އެހެން އެވެސް އެއީ އަޅުގަނޑުމެންނަށް އަލް މަސްޖިދުލް އަޤްޞާ މުހިއްމުވާ އަނެއް ސަބަބު. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އެންމެން ވެސް އަޑުއަހާނެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވުނު އެންމެ ބޮޑު އެއް މުޢުޖިޒާތެއް އެއީ އިސްރާ މިޢުރާޖުގެ ޙާދިސާ. އެ ދަތުރުގަ އެކަލޭގެފާނު އެންމެ ފުރަތަމަ އަލް މަސްޖިދުލް ޙަރާމުން ގެންދެވުނީ އަލް މަސްޖިދުލް އަޤްޞާއަށް. އެހެންވީމަ އެއީ އެތާގެ މާތްކަމާ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހާމަވެގެންދާ ކަމެއް. ކީރިތި ޤުރުއާނުގަ މި ވާހަކަ ގެންނަވަމުން ވެސް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވޭ އެކަމުގެ މާތްކަން ދޭހަވާ ކަންތައްތަކެއް. އޭގެ ތެރެއިން އެއް އާޔަތެއްގަ ﷲ ތަޢާލާ އަންގަވަނީ، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުސްޠާހިރުވަންތަކަން ބޮޑޭ. އެ އިލާހަކީ އެއީ އަލް މަސްޖިދުލް ޙަރާމުން އަލް މަސްޖިދުލް އަޤްޞާއަށް ރޭގަނޑެއްގެ ވަގުތެއްގަ އެ އިލާހުގެ އަޅާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންދެވި އިލާހެއް. އަދި އެތަނަކީ އެތަނެއްގެ ވަށައިގެން ﷲ ތަޢާލާ ބަރަކާތްލެއްވި ތަނެކޭ. އެހެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަލް މަސްޖިދުލް އަޤްޞާއަކީ އެތަނާ އަދި އެތާގެ ވަށައިގެން ބަރަކާތްލައްވާފައިވާ ތަނެއްކަން. އަދި ޤުރުއާނުގެ އެހެން އާޔަތްތަކުގަ އެތަން ސިފަކުރައްވާފައިވަނީ އެއީ މުޤައްދަސް ތަނެއްގެ ގޮތުގަ، މާތް މުޤައްދަސް ތަނެއްގެ ގޮތުގަ އެތަން ސިފަކުރައްވާފައިވަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް އެތާގެ މާތްކަމާ މަތިވެރިކަން ދޭހަވާ ކަމެއް އެއީ. އަދި އޭގެ އިތުރުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެތާގެ މާތްކަން ދޭހަވާ ވަރަށް މުހިއްމު ޙަދީޘެއް ބަޔާންކުރައްވާފައިވޭ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު ދަތުރު ހަދައިގެން ދެވޭނެ ތިން މިސްކިތުގެ ތެރެއިން އެއް މިސްކިތް އެއީ އަލް މަސްޖިދުލް އަޤްޞާއަކީ. އެހެން އަޅުގަނޑުމެންނަށް ދަތުރު ހަދައިގެން ގަސްތުކޮށްގެން ދެވޭނީ އަލް މަސްޖިދުލް ޙަރާމާ، އަލް މަސްޖިދުލް ނަބަވިއްޔާ، އަލް މަސްޖިދުލް އަޤްޞާއާ. އަދި އެކަލޭގެފާނުގެ އެހެން ޙަދީޘް ބަސްފުޅުތަކުގަ އެތާގެ ކުރާ ނަމާދުގެ މާތްކަން ދޭހަވާ އެހެން ޙަދީޘްތައް ވެސް އެބަހުރި. އެހެންވީމަ މިވަރުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކަންނޭނގެ ފަލަސްޠީނު އެއީ ކިހާ މުހިއްމު ތަނެއްކަން އަޅުގަނޑުމެން މުސްލިމުންނަށް. އާދެ، މި ޝޭޚުގެ ވާހަކަފުޅުން ވަރަށް ރަނގަޅަށް އަސްލު އަޅުގަނޑުމެންނަށް ބަޔާންވެގެން ހިނގައްޖެ މި ފަލަސްޠީނަށް އަދި ފަލަސްޠީނު ޤުދުސަކީ ކިހާ މުހިއްމު ތަނެއްކަން މުސްލިމުން. އަޅުގަނޑުމެންގެ ނަމާދު ކުރުން އެންމެ މުހިއްމު އެއް އަޅުކަން. އެ ނަމާދުގަ އަޅުގަނޑުމެންނަށް ނަމާދުގެ ދަރަޖަ އުފުލިގެންދާ މިސްކިތެއް ގޮތުގަ އެ ފާހަގަކުރެވޭ. އެހެންވީމަ އަސްލު މިވަރުގެ މި މުހިއްމު ތަނެއް މިއަދުގަ އަޅުގަނޑުމެންގެ އަދާވަތްތެރިން އެތަނަށް ހަމަލާދީ އެތާ ދިރިއުޅެމުންދާ މުސްލިމް އަޚުންނާ އުޚުތުންނަށް ބޮޑެތި އަނިޔާތަކެއް ކުރަމުންދާއިރުގަ އަޅުގަނޑުމެން އޭގެ ބައިވެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތީ ކޮންކަމެއްތޯޔާ އެގޮތުން ކުރެވެން ހިންގޭނީ ކޮން ހަރަކާތްތަކެއްތޯ އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ އަޅުގަނޑުމެންވެސް ކުރެވިދާނެ ކަންތައްތަކެއް އެބަހުއްޓޭ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ފަލަސްޠީނާ އެކު ކުޑަހުވަދޫ މި ޝިޢާރުގެ ދަށުން އަޅުގަނޑުމެން ފަލަސްޠީނު ރައްޔިތުންނަށް ފަންޑްރޭޒް ކުރުމުގެ ޕްރޮގްރާމް ހިންގުމަށް މި ނިންމާ މިރޭގަ އަޅުގަނޑު މިއަދު މި ފަށައިގެން މި ގެންދަނީ މި ޕްރޮގްރާމް. އެހެންވީމަ މި ހަރަކާތުގަ އަސްލުގަ މިފަދަ ހަރަކާތްތަކެއް މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން ހަމަ މި އިސްލާމް ޔުނައިޓް މި އަޅުގަނޑު ޖަމިއްޔާ މެދުވެރިވެގެން ކުޑަހުވަދޫ ކައުންސިލާ ގުޅިގެން ހަމަ ކުރިއަށް ގެންދިޔަފަ ހުންނާނެ. ތިބޭފުޅުންވެސް ހަމަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދު މުޅި ދުނިޔޭގެ ހާލަތު މިއޮތީ ވަރަށް އެހެން ކަހަލަ ހާލަތަކަށް. އެގޮތުން ކޮވިޑް 19ގެ މި ބަލިމަޑުކަމުގަ ދުނިޔޭގެ މި ހުރިހާ ޤައުމުތަކެއް މިދަނީ ހަމަ ވަރަށް ބޮޑު ހަމަ އެކި އެކި މިންވަރަށް ހަމަ ތަހައްމަލް ކުރަމުން. އެގޮތުން ދިވެހިރާއްޖޭވެސް މިދަނީ މި ކޮވިޑް 19ގެ ހާލަތުގަ ހަމަ ވަރަށް ދަތި އުނދަގޫ ދުވަސްތަކެއް، ހާއްސަކޮށް ހަމަ އޭގެ ތެރެއިން ކުޑަހުވަދޫއަކީވެސް މިއަދުގަ މި ބަލިމަޑުކަމުގަ ހަމަ މި ދަތި އުނދަގޫ ތަހައްމަލް ކުރަމުން ދާ ރަށެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މި ދަތި އުނދަގޫ ހާލަތާ އެކުގަވެސް ފަލަސްޠީނުގެ ހާލުގަ ޖެހިފައިވާ މި މުސްލިމް އަޚުންނާ އުޚުތުންނަށް މި އެހީތެރިކަން ފޯރުން ކޮށްދިނުމުގެ ގޮތުން ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީއާ ކުޑަހުވަދޫ ކައުންސިލާ ގުޅިގެން އަޅުގަނޑުމެން މިފަދަ ޕްރޮގްރާމެއް ހިންގަން ނުވަތަ މިފަދަ ހަރަކާތެއް ހިންގަން މި ނިންމީ ވަރަށް ބޮޑު އުއްމީދާއެކުގަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހަމަ މިފަދަ ހަރަކާތެއް ކުރިއަށްދާއިރުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސްގެ ހައިސިއްޔަތުން ކީކޭތޯ ރަށުގެ ރައްޔިތުންނަށް ދަންނަވާލާނީ މި ހަރަކާތާ ގުޅޭ ގޮތުން؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ، ފަލަސްޠީނުގެ ރައްޔިތުންނަށް މި ލިބެމުންދާ އަނިޔާތަކުން އެ ފަރާތްތަކަށް އެހީތެރިވުމުގެ ކުޑަހުވަދޫ ރައްޔިތުން ތިބީ، ފަލަސްޠީނުގެ ރައްޔިތުންނާ އެކީގަ ހާމަކުރުމަށްޓަކާ މިއަދު މި ކުރަމުންދާ މަސައްކަތް، ޔޫއައިއެސްގެ ފަރާތުން އަދި ކައުންސިލާ ގުޅިގެން މި ކުރަމުންދާ މަސައްކަތުގަ ފަންޑްރޭޒް ޕްރޮގްރާމް ހިންގަމުންދާތީ އެކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޔޫއައިއެސްގެ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ދަނޑިވަޅަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން މުޅި ދުނިޔެއަށް އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑު ހީނަރުކަމެއް އައިސްފައިވާ ދަނޑިވަޅެއް. ހަމަ އެއާއެކީ މި ރާއްޖެއަކީ އިޤްތިޞާދީ ގޮތުން ވަސީލަތްތައް މަދު، އާމްދަނީ ލިބޭނެ ވަސީލަތްތައް ވަރަށް މަދު ގައުމެއް. އަޅުގަނޑުމެންނަށް އާމްދަނީ މި ލިބެމުން އަންނަނީ ހާއްސަކޮށް ޓޫރިޒަމާ މަސްވެރިކަމުގެ ދާއިރާއިން. މިއަދު މި ދިމާވެފަ މިއޮތް ހާލު، ދުނިޔެ މި ދިމާވެފަ ބަލިމަޑުކަމަކީ އަޅުގަނޑުމެންނަށް އޭގޮތުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ލޭ ނާރު ފުނޑުފުނޑުވެފައިވާ ކަމެއް. އޭގެ އަސަރު އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ކުރަމުން ދާނެ. އަޅުގަނޑުމެންނަށް ވެސް އެކަށީގެންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ދަތިކަން ވެސް ހުންނާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ މިއަދު އަޅުގަނޑުމެންގެ އިސްލާމީ އުއްމަތަށް ދެވޭ އަނިޔާއެކޭ ފަލަސްޠީނުގެ ރައްޔިތުންނަށް މިއަދު ލިބެމުންދާ އަނިޔާއަކީ. މި އަނިޔާއިން އެ ރައްޔިތުން ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ކުޑަހުވަދޫގެ ރައްޔިތުން ފަރާތުން ވެސް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެންނަށް ވެވުނު މިންވަރަކުން އަޅުގަނޑުމެން ފަލަސްޠީނު ރައްޔިތުންނާ އެކީގަ ތިބިކަން ހާމަކުރުމަށްޓަކާ މިއަދު ކުރެވެން އޮތް ހަމައެކަނި ކަމަކީ އަޅުގަނޑުމެންނަށް ދިއްކޮށްލެވޭ ކޮންމެސް ވަރެއްގެ އެހީތެރިކަމެއް. އަޅުގަނޑުމެން މިއަދު މިތިބީ އަދި ބަލިމަޑުކަމެއްގެ ސަބަބުން ދަތި ހާލެއް ކަމަށް ވިޔަސް އަޅުގަނޑުމެން މިއަދު މިތިބީ ބަނޑުފުރާނަ މުއްތި ކޮށްގެން. އަޅުގަނޑުމެން މިތިބެނީ ނިދާ، އަޅުގަނޑުމެން މިތިބެނީ އާއިލާއެކީ ހިތްހަމަ ޖެހިގެން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ ލޯ ކުރިމަތީގަ ތުއްތު ތުއްތު ދަރިންތަކެއް ޔަތީމުވެގެން ދާތަން. އަޅުގަނޑުމެން ފެންނަނީ ލޭ އޮހޮރުންތަކެއް އަޅުގަނޑުމެން ކުރިމަތީގަ ހިނގަމުން ދާތަން. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިސްލާމީ އުއްމަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ހިތަށް އެތައް އަސަރުތަކެއް ކުރާ ކަހަލަގެ އެތައް އަނިޔާތަކެއް ވަމުން ދާތަން. މި ހާލަތުގަ އަޅުގަނޑުމެން ކުޑަހުވަދޫގެ ރައްޔިތުން ފަރާތުން މިކަމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެކޭ. ކޮންމެ ބޭފުޅަކަށް ވެސް އެ ބޭފުޅަކަށް ވެވުނު މިންވަރަކުން އެހީތެރިވެދެއްވާށޭ. އާދެ، މި ރައީސްގެ ވާހަކަފުޅުގަ ވެސް ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ވިދާޅުވެ ދެއްވާފި. ހަގީގަތުގަ ވެސް ކުޑަހުވަދޫގެ ރައްޔިތުންގެ ފަރާތުން ވޭތުވެދިޔަ ތަނުގަ ވެސް ހަމަ މިފަދަ އެކި އެކި ޕްރޮގްރާމްތަކަށް ހިންގޭ ހަރަކާތްތަކުގެ ވަރަށް ހަމަ އެކަށީގެންވާ ވަރުގެ ހަމަ އެހީތެރިކަމެއް ލިބިފަވާކަން ފާހަގަކުރަން. ހަމަ ކައުންސިލް ރައީސްގެ ވާހަކަފުޅު ހަމަ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މިއަދުގަ މި ހަމަޖެހިލާގެން އަޅުގަނޑު އާއިލާއެކުގަ ކޮންމެވެސް ވަރެއްގެ ދަތި އަދި ދިރިއުޅުމަކާ އެކުގަ ނަމަވެސް އަޅުގަނޑު މި ތިބެނީ އަސްލު ﷲ ހެޔޮ ރަޙުމަތުން ހަމަ އުފަލާއެކު ހަޤީޤަތުގަސް އެކަން އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ބޭފުޅުންވެސް ޤަބޫލު ކުރަންޖެހޭނެ. ވީމަ އަޅުގަނޑުމެންނާ ހަމަ އެއްފަދަ އަޚުންނާ އުޚްތުންތަކެއް ނިކަމެތި ޙާލުގަ އެހެން އުޅެމުންދާއިރުގަ އަޅުގަނޑުމެން ވެވުނު މިންވަރަކުން އެބޭފުޅުންނަށް އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއް ކަމަށް ހަމަ ޤަބޫލު ކުރުމާއެކު ތިބޭފުޅުންގެ އެހީތެރިކަމަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެދެން އަޅުގަނޑު ވެސް. ހަމަ އެގޮތުން މިފަދަ ޕްރޮގްރާމްތައް ކުރިއަށްދާއިރުގަ މި އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ރައީސްގެ ވާހަކަފުޅުވެސް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކޭތީވެ، މި ވަގުތުކޮޅު އަޅުގަނޑު ތިބޭފުޅުންނަށް އަޅުގަނޑު ޖަމިއްޔާގެ ރައީސްގެ ވާހަކަފުޅެއް ގެނެސްދޭނަން. އައްސަލާމު ޢަލައިކުމް. ފަލަސްޠީނު ރައްޔިތުންނާއެކު ކުޑަހުވަދޫ މި ޝިޢާރުގެ ދަށުން އަޅުގަނޑުމެން ފަށާފައިވާ ކެމްޕޭނަކީ، އަނިޔާވެރި އިޒްރޭލް ސަރުކާރުގެ ޝިކާރައަކަށްވެފައިވާ ފަލަސްޠީނުގެ ނިކަމެތި މުސްލިމް އަޚުންނާއި އުޚްތުންނަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން ފަށާފައިވާ ވަރަށް މުހިއްމު ކެމްޕޭނެއް. އެހެންކަމުން ފަލަސްޠީނުގެ ނިކަމެތި ރައްޔިތުންގެ ހައްގުގައި ތިޔަބޭފުޅުންގެ މާލީ ތަނަވަސްކަން ހުރި މިންވަރަކުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. އަދި މި ކެމްޕޭނުގެ ދަށުން ތިޔަ ބޭފުޅުން ވެދެއްވާ ދީލަތި އެހީ އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭނު މެދުވެރިކޮށް، ފަލަސްޠީނުގެ ރައްޔިތުންނަށް އަމާނާތްތެރިކަމާއެއްކޮށް ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ޝުކުރިއްޔާ ރައީސް. މި ރައީސްގެ ވާހަކަފުޅުގަ ވެސް ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެންނަށް މިކަމުގަ ތިބޭފުޅުންގެ އެހީތެރިވެލުމަށް އެދިލެއްވި. އަޅުގަނޑު ވެސް ހަމަ ބޭނުންވަނީ ތިބޭފުޅުންގެ އެހީތެރިކަން ފަލަސްޠީނުގެ ކުދިބޮޑު އެންމެންނަށް ހަމަ ފޯރުކޮށްދިނުމަށްޓަކާ އެކަށީގެންވާ އެހީތެރިކަން ތިބޭފުޅުން ފަރާތުން ލިބުން. ދެން ހަމަ އަނެއްކާ ޝޭހުން އަޅުގަނޑު ސުވާލު ކޮށްލާން ހަމަ ޝޭހުގެ ވާހަކަފުޅުގަ ހަމަ ފަލަސްޠީނާ ޤުދުސްގެ ވާހަކަ ވަރަށް ފުރިހަމަ ބަޔާންކޮށްދޭ. އެތަން އަޅުގަނޑުމެންނަށް މުހިއްމުވާ ސަބަބު ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް މިހާރު ވަރަށް ރަނގަޅަށް އަޑުއެހުންތެރިންނަށް އެނގިގެންދާނެ. އަޅުގަނޑު ސުވާލަކީ، މިހާރު އަޅުގަނޑުމެން މި ތިބެނީ ފަލަސްޠީނުއާ ހަގީގަތުގަ ވަރަށް ދުރުގައޭ. އަޅުގަނޑުމެން މި މުސްލިމުންނަށް ވީ އަޅުގަނޑު ވަރަށް ދުރުގައޭ. އަޅުގަނޑު ތެރެއިން ބައެއް ބޭފުޅުން ހިތަށް އަރާވަޑައިގެންފާނެ އަޅުގަނޑުމެންނަށް ކީއްހޭ ކުރެވޭނެ މިހާ ދުރުގަ ތިބެގެން. އެހެންމަ މި އަޅުގަނޑުމެންނަށް ކޮން ކަމެއްތޯ ފަލަސްޠީނުގެ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މި ދުރުގަ ތިބެގެން އަޅުގަނޑުމެންނަށް މުސްލިމުންނަށް ވީހިނދުގަ ކުރެވޭނީ ހަގީގަތުގަ؟ އެއީ އަޅުގަނޑު ސުވާލަކީ. އާދެ، އަޅުގަނޑުމެން ކިތަންމެ ދުރުގަ ތިބިކަމުގަ ވީނަމަވެސް، ހަގީގަތުގައި ހަމަ އަޅުގަނޑުމެންގެ އަޚުން، އަޅުގަނޑުމެންގެ އަސްލު ހަގީގަތުގަ ލޭގެ ގުޅުމަށްވުރެވެސް، އީމާންކަމުގެ ގުޅުމަކީ އެއީ މާ ވަރުގަދަ ގުޅުމެއް ހަގީގަތުގަ، ލޭގެ ގުޅުމަށްވުރެވެސް. ލޭގެ ގުޅުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޠަބީޢީ ގޮތުން އެއީ އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ، ބޭބެއަކު ދައްތަޔަކު އެކަކު އަނެކަކު ދެކެ ލޯބިވާނެ ޠަބީޢީ ކަމެއް، އެހެން ނޫންތޯ؟ އެކަމަކު ހަގީގަތުގަ އީމާންތެރިކަމުގެ ގުޅުމަކީ އެއީ އެއަށްވުރެ މާ މަތިވެރި، އެއަށްވުރެ މާ ވަރުގަދަ ގުޅުމެއް. އެހެންވެގެން ކީރިތި ޤުރުއާނާ ސުންނަތުގަވެސް އެ މުއުމިނުން ސިފަކުރައްވާފަ ވަނީ އެއް ހަށިގަނޑެއްގެ ގޮތުގަ، އެއް ބައެއްގެ ގޮތުގަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، "والمؤمنون والمؤمنات بعضهم أولياء بعض." މުއުމިނު ފިރިހެނުންނާ އަދި މުއުމިނު އަންހެނުންނަކީ އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރިވެ އެހީތެރިވާ ބައެކޭ. އަދި ހަމަ އެހެންމެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، "المسلم أخو المسلم." އެއް މުސްލިމަކީ އަނެއް މުސްލިމާގެ އަޚެކޭ. "لا يظلمه ولا يخذله ولا يحقره." އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް އަނިޔާއެއް ނުދޭނެ، އަދި އޭނަޔަކަށް އޮޅުވާލާ މަކަރެއް ނަހަދާނެ، އަދި އޭނަ ނިކަމެތިކޮށް ދެރަކޮށެއް ނުލާނެ. އެހެން މީ އަޅުގަނޑުމެން ކިތަންމެ ދުރުގަ ތިބި ކަމުގަ ވީނަމަވެސް، އެއީ މުއުމިނުން، އެއީ އަޅުގަނޑުމެންގެ އެއްބަނޑު އެއްބަފާ ބައެއްފަދަ ބައެއް. އެއީ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "إنما المؤمنون إخوة." މުއުމިނުން ވާކަން ކަށަވަރީ އެއްބަނޑު އެއްބަފާ ބައެއްގެ ގޮތުގައޭ. އެހެންވެ ދެން އުފެދޭނެ ސުވާލަކީ، އަޅުގަނޑުމެންނަށް އެހާ ދުރުގަ ތިބި ބަޔަކަށް ކޮންކަމެއްތޯއޭ ކޮށްދެވޭނެ؟ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. މި ޕްރޮގްރާމުގެ ގޮތުން އަޅުގަނޑުމެން އަނެއް މާ ތަފްސީލުކޮށް އެބައިތަކަށް ނުދިޔަ ކަމުގަ ވީނަމަވެސް ކުރުކުރުކޮށް އެންމެ މުހިއްމު ކަންތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ދުޢާ ކުރުން. އެންމެ މުހިއްމު ކަންތައް. އެއީ ދުޢާ ކުރުން. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މީހަކު ދެއަތް އުފުލާ، މުއުމިނަކު ދެއަތް އުފުލާ ދުޢާ ކޮށްފި ކަމުގަ ވާނަމަ، އެއިލާހު ހުސްއަތާ ނުފޮނުއްވަވާނެ. އެއީ އެއިލާހު ވެވޮޑިގަންނަވާފައިވާ ވަޢުދެއް އެއީ. އެހެން އަޅުގަނޑުމެންނަށް ކިތަންމެ ދުރުގަ ތިބި ކަމުގަ ވީނަމަވެސް، އެ މުސްލިމު އަޚުންނަށްޓަކާ އެމީހުންނަށް އެ ލިބެމުންދާ އަނިޔާއިން ސަލާމަތްކޮށްދިނުމަށް އެދި އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުންވެސް ދުޢާ ކުރެވޭނެ. އެއީކީ އަޅުގަނޑުމެންގެ ކިބައިން މާބޮޑު ހަކަތައެއް، މާބޮޑު ހޭދައެއް ހިނގާނެ ކަމެއް ނޫން އެއީކީ، އެހެން ނޫންތޯ؟ އެހެން އެއީ އަޅުގަނޑުމެން ކުރެވޭނެ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމަ އެހެންމެ މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވަރަށް މުހިއްމު ކަމެއް އެއީ، އަޅުގަނޑުމެންގެ މުސްލިމު އަޚުންނާ އުޚްތުން އެހެން މީސްތަކުން މިކަމަށް ހޭލުންތެރި ކުރުން. އޭގެ ތެރޭގަ މިސާލަކަށް ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް މިފަދަ ޕްރޮގްރާމްތައް އެބަ ހިނގޭ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަދި ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އެންމެ ކުޑަމިނުން އެއީ އޭގެ ޕޯސްޓަރެއް ޝެއާކޮށްލުން ވެސް. އެވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. އެ މުސްލިމު އަޚުންނަށް ލިބެމުންދާ އަނިޔާތައް މީހުންނަށް ބަޔާން ކޮށްދީ، އަޅުގަނޑުމެން އެމީހުންނަށް އެހީތެރިވާން ޖެހޭނެކަން ބަޔާން ކޮށްދީ، އެހެން މީހުން މިކަމަށް ހޭލުންތެރި ކުރުވުން އެވެސް އެއީ ކުރެވިދާނެ ކަމެއް. އަދި ހަމަ އޭގެ އިތުރުން އެމީހުންނަށް، އެ މުސްލިމު އަޚުންނަށް އެ އަނިޔާތައް ދޭ ޔަހޫދީން އެމީހުންނާ އަޅުގަނޑުމެންނަށް އެމީހުންނަށް ވާގިވެރިވާނެ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވުން. އެވެސް ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް. ދެން މި ޕްރޮގްރާމް އެކަމަކަށް ޚާއްޞަ ކުރެވުނު ކަންތައް އެއީ އަޅުގަނޑުމެން މާލީ ގޮތުން ވެދެވެން އޮތް އެހީތެރިކަމެއް ވެދެވުން. މީގެ ކުރީގަ ނަމަ އަޅުގަނޑުމެން ހިތަށް އަރާނެ މާ ދުރުގަ ތިބި ބަޔަކަށް ކިހިނެއް ހެއްޔޭ އެހީތެރިވާނީ، އެހެން ނޫންތޯ؟ ކޮންކަހަލަ ޔަގީންކަމެއް ހެއްޔޭ އޮތީ އަޅުގަނޑުމެން ދޭ އެއްޗެއް އެމީހުންނާ ހަމަޔަށް ފޯރާނެ ކަމަށް؟ އެކަމަކު މިއަދު ﷲ ތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް މިއޮތީ އެކަމުގެ މަގުތައް ތަނަވަސްވެފަ މިއޮތީ. އަޅުގަނޑުމެންނަށް އެ އިތުބާރު އެބައިން، އަޅުގަނޑުމެންނަށް އެ ޔަގީންކަން އެބައިން، އަޅުގަނޑުމެން މިދޭ އެހީ އެބޭފުޅުންނަށް އެކޮޅުގަ ތިބި މުސްލިމު އަޚުންނަށް ފޯރު ކުރެވިގެން ދާތަން އަޅުގަނޑުމެންނަށް ވަގުތުން ވަގުތަށް އެބަ ފެނޭ މިއަދު. އެ އިތުބާރާ އެ ޔަގީންކަން އެބައިން، އެފަދަ އިތުބާރު ހުރި ޖަމިއްޔާތަކާ ގުޅިގެން، މުއައްސަސާތަކާ ގުޅިގެން، ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން މި އެހީ ދިނުމުގެ ޕްރޮގްރާމްތައް މި ހިންގެނީ. އެހެން އެގޮތުން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މިފަދަ ފުރުސަތެއް ލިބުމަކީ އެއީ ހަގީގަތުގަ ﷲ އަށް ޙަމްދު ކުރަން ޖެހޭނެ ކަމެއް. ފަހަރެއްގަވެސް ހީނުކުރާތި އަޅުގަނޑުމެން މިއަދު ކުރިން ވެސް ދެންމެ ފާހަގަވެގެން ދިޔަ ފަދައިން ދަތި ހާލުގަ އަޅުގަނޑުމެން ވެސް މިއުޅެނީ. ކޮވިޑުގެ ކަންތައްތަކާ ހެދި އެތައް ބައެއްގެ ވަޒީފާތައް ގެއްލި، ފައިސާ ލިބޭނެ މަގުތައް ބަންދުވެފައިވާ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް ހީވެދާނެ ދެން އަޅުގަނޑުމެންނަށް ކޮންފަދަ އެއްޗެއްތޯ އެ ދެވޭނެ. ހަގީގަތުގަ ކިތަންމެ ކުޑަ އެއްޗަކީ ވެސް އެއީ ހަމަ ވަރަށް ބޮޑު އެއްޗެއްގެ ގޮތުގަ ވެގެން ހިނގާދާނެ. ކިތަންމެ ކުޑަ އެއްޗެއް ވެސް ވަރަށް ބޮޑު އެއްޗެއްގެ ގޮތުގަ ވެގެން ހިނގާދާނެ. އަޅުގަނޑުމެންނަށް މިއަދު ކުޑަވާ އެތި ނުވަތަ އަޅުގަނޑުމެންނަށް މާ ބޮޑު އެއްޗެއްގެ ގޮތުގަ ހީ ނުވާ އެތި އެ ނުލިބޭ މީހަކަށް ވަރަށް ބޮޑު އެއްޗަކަށް ވެގެންދާނެ. އަޅުގަނޑުމެން ކުޑައިރު މިސާލަކަށް 1 ރުފިޔާ މަގުމަތިން ފެނުނަސް ވަރަށް ބޮޑު އެއްޗެއް ދެއްތޯ؟ އެކަމަކު މިސާލަކަށް ވަޒީފާއަށް ނިކުމެ ލާރި ލިބެން ފެށީމާ ވެއްޓިފަ އޮންނަ 1 ރުފިޔާ ކީއްކުރަން، 10 ރުފިޔާ ވެސް މާ ބޮޑު އެއްޗަކަށް ވެގެނެއް ނުދާނެ. ހަމަ އެގޮތަށް އެތާގަ އެ ތިއްބެވި ރައްޔިތުންނަކީ، މުސްލިމުންނަކީ އެއީ އެއްވެސް ކަހަލަގެ ކާންބޯނެ އެއްޗެއް ނެތް، ގެދޮރެއް ނެތް، އެހެން ނޫންތޯ؟ އެތައް ދަތި ހާލެއްގަ އެހެންވެ އެބޭފުޅުންނަށް އެ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަ ވީނަމަވެސް އަސްލު ހަގީގަތުގައި ވަރަށް ބޮޑު އެއްޗަކަށް ވެގެންދާނެ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ނުކުރެވޭނެ އެތަންތާގަ ދިރިއުޅުމުގެ ދަތިކަން. އެ އަޅުގަނޑުމެންނަކީ މޫސުމީ ގޮތުން ބެލިޔަސް އާންމު ގޮތެއްގަ އެއް ލެވެލްއެއްގަ ފިނިހޫނުމިން ހުންނަ ތަނެއް. އެކަމު އެތަންތަނަކީ އެއީ ހޫނު މޫސުމުގަ އެހާ ހޫނުކަން ގަދަ، ފިނި މޫސުމުގަ އެހާ ފިނިކަން ގަދަ ތަންތަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް އަޅުގަނޑުމެން ބާވެގެން އެއްލާލާ ރަޖާއެއްވެސް އެއީ އެބޭފުޅުންނަށް ވެގެންދާނީ ރަސްކަލަކު ތުރުކުރައްވާ އެއްޗަކަށްވުރެވެސް އަގުބޮޑު އެއްޗަކަށް ހަގީގަތުގަ ވެގެންދާނެ. އެހެން ނޫންތޯ؟ އެހެން އަޅުގަނޑުމެންނަށް މި ފުރުސަތުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ވެދެވެން އެބައޮތޭ އަޅުގަނޑުމެންގެ މުދަލުން ހޭދަކޮށްލާ ކިތަންމެ ކުޑަ ރުފިޔާއަކުން، ކިތަންމެ ކުޑަ ފައިސާއަކުން ކަމުގަ ވީނަމަވެސް. މި ހޭދަ ކުރުމަކީ ﷲ ތަޢާލާ އެކަމަށް ބާރު އަޅުއްވާފައިވާ ކަމެއް. އެ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފައިވާ ކަމެއް. ކީރިތި ޤުރުއާނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތުގަ ވަރަށް ބޮޑަށް އެކަމަށް ބާރު އަޅުއްވާފައިވާ ކަމެއް. ﷲ ތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ އަންގަވަނީ، يا ابن آدم أنفق، އޭ އާދަމްގެ ދަރިޔާ ހޭދަ ކުރާށޭ، أنفق عليك، އޭރުން ތިމަން އިލާހު ތިބާގެ މައްޗަށް ހޭދަ ކުރައްވާނެ. އަޅުގަނޑުމެންނަށް ހީވެދާނެ، އަޅުގަނޑުމެންގެ އަތުން ހޭދަ ކުރާ އެއްޗެއް އެއީ ދެން ގެއްލިގެންދާ އެއްޗެކޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގައިވޭ، ما نقصت صدقة من مال. ޞަދަޤާތެއްގެ ސަބަބުންނެއް މުދަލަކަށް އުނިކަމެއް ނާންނާނެ. ހަގީގަތުގަ ފެންނަ ފެނުމަށް މުދަލަށް އުނިކަން އައިކަމުގަ ވީނަމަވެސް، ހަގީގަތުގަ އެ މުދަލުގެ ބަރަކާތް އިތުރުވެގެންދާނެ. ޞަދަޤާތުގެ ސަބަބުން އެ މުދަލުގެ ބަރަކާތް އިތުރުވެގެންދާނެ. އަދިވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ދެއްވާފައިވޭ، ޤިޔާމަތް ދުވަހުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނާ ބަސް ވަޙީ ކުރައްވަވާނެކަން. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކާވެސް މެދުވެރިޔަކާ ނުލާ ބަސް ވަޙީ ކުރައްވަވާނެކަން. އެކަލޭފާނު ޙަދީޘް ކުރެއްވީ، ދެން އެ އަޅާ، ﷲގެ އަޅާ އޭނާގެ ކަނާތަށް ބަލާލީމަ އޭނަޔަށް ފެންނާނެ އޭނަ ކޮށްފަވާ ޢަމަލުތައް. ވާތަށް ބަލާލީމަ އޭނަޔަށް ފެންނާނެ އޭނަ ކޮށްފަވާ ޢަމަލުތައް. ކުރިމައްޗަށް ބަލާލީމަ އޭނަޔަށް ފެންނާނީ ނަރަކައެއް. ކުރިމައްޗަށް ބަލާލީމަ އޭނަޔަށް ފެންނާނީ ނަރަކައެއް. ދެން އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަވަނީ، فاتقوا النار ولو بشق تمرة. ތިޔަބައިމީހުން ނަރަކައިން މުއްތި ކުރައްވާތޯ ބަލާށޭ، ނަރަކައިން ސަލާމަތްވޭތޯ ބަލާށޭ، ކަދުރު އޮށެއްގެ ފަޅިއަކުން ނަމަވެސް. މީ ބޮޑު އެއްޗެއްތޯ؟ ހަގީގަތުގަ މީހަކު ހިތަށްވެސް ނާރާފާނެ، މީހަކު ކަދުރު އޮށެއްގެ ފަޅިއަކުން ސުވަރުގެ ވަދެދާނެ ކަމަށް، ނަރަކައިން މިންޖުވެދާނެ ކަމަށް. އެކަމަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، ކަދުރު އޮށެއްގެ ފަޅިއަކުން ނަމަވެސް އެ ނަރަކައިން ސަލާމަތްވެވޭތޯ ބަލާށޭ. އެހެންވެ އަޅުގަނޑުމެން ހޭދަކުރާ ކަދުރު އޮށަކީ ނުވަތަ އަޅުގަނޑުމެން ހޭދަކުރާ އެންމެ ރުފިޔާއަކީ އެ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ވަރަށް ބޮޑު އެއްޗަކަށް ވެގެން ހިނގާދާނެ. އެހެންވެގެން ﷲ ތަޢާލާ އަންގަވަނީ، "مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة." ﷲގެ މަގުގަ ހޭދަކުރާ މީހުންގެ މިސާލަކީ އެއީ އޮށެއްގެ، ރެވި އޮއްޓަރެއްގެ މިސާލެއް، އޮށެއްގެ މިސާލެއް. އެ އޮށުން "أنبتت سبع سنابل"، ހަތް ކުރާގަނޑު ފަޅައޭ. "في كل سنبلة مائة حبة." ދެން ކޮންމެ ކުރާގަނޑެއްގަ އިތުރު 100 އޮށް ވެޔޭ. އޭގެ މާނަޔަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މިސާލަކަށް އެންމެ ރުފިޔާއެއް ހޭދަކޮށްލީމަ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގައި 700 ގުނަ އިތުރުވެގެން އެބައޭ. އެހިސާބުން ނިމުނީއެއް ނޫނޭ އިނގޭތޯ. ދެން އަންގަވަނީ، "يضاعف لمن يشاء." އަދި ﷲ އިރާދަ ކުރެއްވި އަޅަކަށް އެއަށްވުރެ ވެސް އިތުރު ކޮށްދެއްވަވައޭ. އެހެން އަޅުގަނޑުމެން ކިތަންމެ ކުޑަ އެއްޗެއް ހޭދަކުރި ކަމުގަ ވީނަމަވެސް، އެ ޙާލަތުގެ ގޮތުން ނުވަތަ އެމީހެއްގެ އިޚްލާޞްތެރިކަމަށް ބިނާކޮށް، ﷲ ތަޢާލާ ކިތަންމެ ގުނަޔަކަށް ވެސް އިތުރު ކޮށްދެއްވަވާފާނެ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އަޅުގަނޑުމެން ކުރާ ކޮން ޞަދަޤާތެއްކަމެއް، ކޮން ނަމާދެއްކަމެއް، ކޮން ހޭދައެއްކަމެއް، ކޮން ހެޔޮކަމެއްކަމެއް ﷲ ތަޢާލާ ޤަބޫލު ކުރައްވާނެ. ފަހަރެއްގަ ވެދާނެ، މި ރަށުގަ މި ބަހައްޓާފަ ހުރި ފަންޑު ފޮއްޓަކަށް ވައްޓާލާ އެންމެ ރުފިޔާއިން އެއީ ﷲ ތަޢާލާ ޤަބޫލު ކުރައްވަނީ ޢަމަލަކަށް ވެދާނެ، އެހެން ނޫންތޯ؟ އެކަމުގެ ސަބަބުން ވެސް ހަމަ ނަރަކައިން މުއްތި ވުމަކީ އެއީ ހަމަ އެކަށީގެންވާ ކަމެއް އެއީ. އަޅުގަނޑުމެންނަށް ލިބޭ މިފަދަ ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، އެމީހަކަށް ކުޅަދާނަވީ މިންވަރަކުން ކިތަންމެ ކުޑަ އެއްޗަކުން ނަމަވެސް ހޭދަކުރާށޭ. މީ އަޅުގަނޑުމެންނަށް މިވަގުތުގަ ފަލަސްޠީނުގެ ރައްޔިތުންނަށްޓަކާ، އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚުތުންނަށްޓަކާ ކުރެވޭނެ ވަރަށް ބޮޑު ކަމެކޭ، އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. އާދެ، ޝޭޚުގެ ވާހަކަފުޅުގަ ވަރަށް ތަފްޞީލުކޮށް އަސްލުގަ އެ ބަޔާންކޮށްދިނީ، އަޅުގަނޑުމެން މި ދުރުގަ ތިބެގެން ވެސް ފަލަސްޠީނުގެ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވިދާނެ ގޮތްތަކަކަށް، އަދި އެ ހޭދަކުރާ ހޭދަކުރުމުން އަޅުގަނޑުމެން އޭގެ އަޖުރު ލިބިގެން ދާނެ ގޮތް. ހަމަ ޝޭޚުގެ ވާހަކަ ހަމަ މި ހުލާސާ ކޮށްލާއިރުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑުމެން ހޭދަކުރާ ހޭދާގެ ކުޑަ ބޮޑު މިނަކުންނެއް ނޫނޭ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އޭގެ އަޖުރު ލިބިގެންދަނީ. އިޚްލާޞްތެރިކަންމަތީގަ ތިބޭފުޅުން އެންމެ ރުފިޔާއެއް ހޭދަކުރި ކަމުގަ ވީ ނަމަވެސް، އެ ވެދާނެ، އެ ރުފިޔާ ވެދާނެ މި އެމީހަކު ނަރަކައިން މުއްތި ކުރައްވާ ސަބަބަކަށް ވެގެން ހިނގާދާނެ. އެހެންވީމަ ލޮބުވެތި އަޚުން އުޚުތުން، މި އަޅުގަނޑުމެން ފަލަސްޠީނާއެކު ކުޑަހުވަދޫގެ ޕްރޮގްރާމުގަ މި އެހީތެރިކަމުގަ ތިބޭފުޅުންނަށް ވެވުނު މިންވަރަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑަށް ހަމަ މި ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލެވެނީ ހަމަ ވޭތުވެދިޔަ މި ތާނގަ އަޅުގަނޑުމެން ހިންގި މިފަދަ ޕްރޮގްރާމްތަކުގަ ދާލް ކުޑަހުވަދޫއަކީ ދިވެހި ރާއްޖެއިން ހަމަ ނަމޫނާ ދައްކާފަ ރަށެއް އިނގޭތޯ. ހަމަ އަޅުގަނޑު ހަމަ ކައުންސިލްގެ ރައީސަށް ދަންނަވާލާނީ މިފަހަރުގެ އަޅުގަނޑުމެން މި ގެންދަނީ ހަމަ މިފަދަ ހަރަކާތެކޭ. އެހެން ނަމަވެސް މިއަދުގެ ހާލު ތަފާތު ކަމުންވެސް ކުރިން ރައީސް ހަމަ ދެންނެވި ގޮތަށް ތަފާތު ނަމަވެސް މި ކޮބާތޯއޭ މިފަހަރުގެ މި ކުޑަހުވަދޫ ރައްޔިތުންގެ ފަރާތުން ކުރާ އުއްމީދަކީ؟ އާދެ، މިފަހަރުވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެންމެ ތަންކޮޅެއްވެސް މީގެ ތަރުހީބު ކުޑަވެދާނެ ކަމަކަށް. އަޅުގަނޑު މިހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ، އަޅުގަނޑުމެންނަށް ރަށުގަ މި ކުޑަކުޑަ މުޖްތަމަޢު ތެރޭ އަޅުގަނޑުމެން އެންމެން މި އެކަކު އަނެކަކަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. އަބަދު މި އުޅެނީ އެކަކު އަނެކަކާ ދިމާވެ، މިސްކިތްތަކުން ވެސް ދިމާވަނީ. އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާގަ މި ތިބި ހުރިހާ އެންމެންނަކީ މިއަދު އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހިޔާލު އަޅުގަނޑުމެން އެބަ ފެނޭ އަޅުގަނޑުމެން އެބަ ފޯނު. އެގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ފާހަގަވޭ، އަޅުގަނޑުމެންގެ ޒުވާން ކުދިން ވެސް ވަރަށް ކަންބޮޑުވާކަން މިއަދު ފަލަސްޠީނުގެ ރައްޔިތުންނަށް މިދެމުންދާ އަނިޔާތަކާ މެދު ވަރަށް އަސަރު ކުރާކަން އަޅުގަނޑަށް ފާހަގަވޭ. އަދި ކަންކަންމަތީގަ ތިބެ މިއަދު މި ދައްކާ ވާހަކަތައް މައިގަނޑު ގޮތެއްގަ މިހާރަކަށް އައިސް އެންމެ ބޮޑަށް ދެކެވޭ ވާހަކަ އަޅުގަނޑު މި މުޖްތަމަޢު ތެރޭގަ ފަލަސްޠީނުގެ ރައްޔިތުންނަށް މިދެމުންދާ އަނިޔާ. އެހެންވީމަ، މިފަދަ ހާލަތެއްގަ ކުޑަހުވަދޫގެ ރައްޔިތުންގެ ފަރާތުން މިކަމުގަ ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް އެވަރުގެ ފުރިހަމަ އެއްބާރުލުމެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަޅުގަނޑު މިހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ މިއަދު އެ ޝައްކު ނުކުރަނީ މީގެ ކުރިން ވެސް މިރަށުގަ ފަންޑްރައިޒް ޕްރޮގްރާމްތައް ހިނގިއްޖެ. އެ ހިންގުނު ޕްރޮގްރާމްތަކުން ހަގީގަތުގަ ރައްޔިތުންނަށް ވަނީ އިތުބާރު ލިބިފަ. އޭރުގަވެސް މިކަން ކުރި ބޭފުޅުންނަކީ ތިބޭފުޅުން. އެ ފޯރުކޮށްދޭން ޖެހޭ ހިސާބަށް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެންގެ މި ރައްޔިތުންނަކަށް އަޅުގަނޑަކަށް ހީނުވޭ ޝައްކުވާވަރު ކަމެއް އޮތްހެނެއް. އެއަށްވުރެ މާ ސާފުކޮށް އެކަން ފެންނަން އޮތީމަ. މިއަދަކުވެސް އަޅުގަނޑު ގަބޫލު ނުކުރަން އެއްވެސް ބޭފުޅަކު އެކަންކަމަށް ޝައްކު ކުރާނެކަން. އެއަށްވުރެން އިތުބާރާ އެކީގަ ކުރިއަށްވުރެ ވެސް ބޮޑަށް. އަދި މި ހާލަތުގަ ދަތިތަކެއް ހުރި ކަމުގަ ވެސް މި ކަމަކީ އެއަށްވުރެ މުހިއްމު ކަމެއްކަން ގަބޫލު ކުރާ ކަމީ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ހަގީގަތެއް. އެހެންވެ އެއާއެކީގަ މީގަ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް، ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން. އަދި އަޅުގަނޑު އެދެނީ ވެސް މި ހާލަތުގަ އަޅުގަނޑުމެން މި މުޖްތަމަޢު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި އުޅެވެނީ ވަކި އުސޫލެއްގެ ދަށުން މިވަގުތުގަ. މި ބަލިމަޑުކަމުގެ ތެރޭގަ ގައިދުރުކަން ބަހައްޓާ، ދެން ވެސް އެޗްޕީއޭގެ ފަރާތުންނާ އަދި އަޅުގަނޑުމެން މި ކައުންސިލުންނާ ހޮސްޕިޓަލް ފަރާތުން މި ދޭ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެންގެ މި ފަންޑްރައިޒިން ޕްރޮގްރާމުގަ އެހީ ވެވޭނެ ހުރިހާ މަގުތަކެއް އެބަހުއްޓޭ ތަނަވަސް ވެފަ. ތިބޭފުޅުން އެބައޮތޭ އޮންލައިންކޮށް މި އެހީ ވެވޭނެ ގޮތެއް ވެސް ތަނަވަސް ކޮށްދީފަ. މިސްކިތްތައް ގޮސްގެން ވެސް ހަމަ މިއަށް އެހީތެރިވެވިދާނެ. އަދި ފިހާރަތަކަށް ގޮސް މިއަށް އެހީތެރިވެވިދާނެ. އެހެންވީމަ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ފަސޭހަކަމާއެކީ މިއަށް އެހީތެރިވެވޭނެ މަގު ތިބޭފުޅުން ތަނަވަސް ކޮށްދެވިފައި ވަނީ. އެހެންވީމަ އެ ހުރިހާ ކަމަކާ އެކީގަ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ކުރިއެކޭ ވެސް އެއްފަދަ ތަރުހީބެއް ހަމަ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުންމީދު ކުރަން. ހަމަ މި ރައީސްގެ އުންމީދާ އެކު ހަމަ އެފަދަ އުންމީދެއް ހަމަ އަޅުގަނޑުމެން ވެސް ހަމަ އަޅުގަނޑުމެން ރަށުގެ ރައްޔިތުންނާ މެދު ހަމަ ކުރަމުން އެބަދަން. ލޮބުވެތި ރައްޔިތުން، ހަމަ އަޅުގަނޑު ހަމަ ތިޔަ އަޚުންނާ އުޚުތުންނަށް ދަންނަވާލާނީ ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެންނަކަށް މިއަދުގަ މި އޮޅުމެއް ނެތް ވަރަށް އަޅުގަނޑުމެންނަށް ޔަގީން ވަރަށް އަޅުގަނޑުމެން ގާތުން އަޅުގަނޑުމެންނަށް އިހްސާސް ވާ ވަރަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފަލަސްތީނުގެ ކުޑަކުދިންނާ އެންމެހާ ރައްޔިތުން އުޅެމުންދާ ހާލު. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ލައިކެއް ދީފަ ނިންމާލާ ބަޔަކަށް ނުހަދަމާހޭ. ޝޭހު ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ޝެއާ ކޮށްލުމަކީ ވެސް އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކަށް ވެގެންދާނެ. އެއީކީ އަސްލު ހަގީގަތުގައި ވެސް ބަޔަކު އަތުން ކުރަހާފަވާ، ފަންނުވެރި ކުރަހާފަވާ ކުރެހުންތަކެއް ނޫނޭ ލޮބުވެތި ރައްޔިތުން. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންގެ މި ދަރިއަކަށް ޗޮކްލެޓެއް އެއްދުވަހު ދޭ ޗޮކްލެޓެއްގެ އަގު މިސާލަކަށް އަޅުގަނޑުމެން ކޮފީއަކަށް ގޮސް ބޯލާ ކޮފީއެއްގެ އަގު، އެއްދުވަހުގެ ކޮފީއެއްގެ އަގަކީ ވެސް އޭގެ ޒާތުގަ ހަމަ ބޮޑު އެއްޗެއް. ތިބޭފުޅުން ހޭދަކޮށްލާ ކަމަށް ވެއްޖެ އަޅުގަނޑުމެންގެ މި އެކައުންޓް ނަންބަރަށް ތިބޭފުޅުންނަށް ޓްރާންސްފާ ކުރެވޭނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ބޮޑެތި ފިހާރަތަކުގަ ބަހައްޓާ ހުރި ފަންޑް ފޮށިތަކަށް ތިބޭފުޅުންނަށް ފައިސާ މި އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ. އަދި އިރާދަކުރެއްވިޔާ މިއަންނަ ހުކުރު ދުވަހު އަޅުގަނޑުމެން ފަންޑްރައިޒް ޕްރޮގްރާމްގެ އެންމެ ފަހު ދުވަސް އެއީ. އެ ދުވަހުގަ އަޅުގަނޑުމެންގެ ފަންޑް ފޮށިތައް މި ފިހާރަތަކުވެސް ބެހެއްޓޭނެ. އަޅުގަނޑުމެންގެ މި އެކި ސައިޒުގެ ހަމަ ޓީޝާޓް ޕްރިންޓް ކޮށްގެން އަޅުގަނޑުމެން ވާނީ ހަމަ މި ޕްރޮގްރާމް ފަންޑްރައިޒް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ވާނީ ހަރަކާތް ވެސް ހަމަ ހިންގަމުން އެބަ ގެންދަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެދުމަކީ ތިބޭފުޅުން މި ކޮންމެވެސް ހަމަ ވަރަކަށް ތިބޭފުޅުންގެ ހަމަ މި އެހީތެރިކަން ފޯރުކޮށްދޭން އޮތް ވަރަކަށް އެހީތެރިކަމަށް ފޯރުކޮށްދިނުން. ހަމަ ޔަގީނުން ވެސް ޝޭހުގެ ވާހަކަފުޅުގައި އިނގެންދިޔަ ގޮތުން އެއީ ގެއްލިގެން ދާ އެއްޗެއް ނޫނޭ. ހަގީގީ ސޭވް ކުރުމަކީ ނުވަތަ ރައްކާ ކުރުމަކީ ހަގީގަތުގަ އެއީއޭ. އެހެންވީމަ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މީ އަޅުގަނޑުމެން އިމްތިހާނު ކުރުމުގެ ވަގުތު ކަމަށް ބަލާ، އަޅުގަނޑުމެންގެ މުދަލުން ހޭދަ ކުރަނީ ކޮން ބައެއްތޯ، ﷲ ޙަޟްރަތުގަ މި ބެއްލެވުމުގެ ގޮތުން ވެސް ހަމަ މި އަންނާނެ ސުވާލަކަށް ޖަވާބުދާރީވުމުގެ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް މިކަމުގަ ބައިވެރިވެވެން އޮތް މިންވަރަކުން ބައިވެރިވުމަކީ ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެކޭ. މި ތިބޭފުޅުން މި ހަރަކާތަށް ފަލަސްތީނަށް ކުޑަހުވަދޫ ރައްޔިތުން ތިބިކަން އަޅުގަނޑުމެން މި ޝިޢާރު ދަށުން އަޅުގަނޑުމެން މި ހިނގަންދާ ފަންޑްރައިޒް ޕްރޮގްރާމް ތިބޭފުޅުން ވެދެއްވާ އެހީ އަޅުގަނޑުމެން އަމާނާތްތެރިކަންމަތީގަ އެބޭފުޅުންނަށް ހަމަ ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަމޭ. އެގޮތުން މި ފައިސާ އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މިކަމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. އެގޮތުން މިވަގުތުގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ މި އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭންގެ ފަރާތުން ކޮންމެސް ވަރަކަށް މި ޕްރޮގްރާމް، އަޅުގަނޑުމެން މި ޕްރޮގްރާމަށް ބަސްކޮޅެއް، ތިބޭފުޅުންނަށް ބަސްކޮޅެއް ވިދާޅުވުމަށްޓަކާ އަޅުގަނޑު ހަމަ އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭންގެ ފަރާތުން ބަސްކޮޅެއް ގެނައުމަށް ހަވާލުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް. ނިކަމެތިވެފައިވާ ފަލަސްތީނުގެ އަޚުންނާ އުޚުތުންނަށް އެހީވުމުގެ ގޮތުން ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީ، ޔޫއައިއެސްގެ ފަރާތުން ދާލް ކުޑަހުވަދޫގަ ހުޅުވާލައިގެން ކުރިއަށް ގެންދުމަށް ހަމަޖައްސާފަ މިވާ މި ފަންޑްރައިޒިން އިވެންޓަކީ އަޅުގަނޑު ވަރަށް އުފާކުރާ އިވެންޓެއް. އަދި މިގޮތަށް އިޖްތިމާޢީ އިންސާނީ ކަންތައްތަކުގަ ކުޑަހުވަދޫގެ ރައްޔިތުން ދޭ އެއްބާރުލުމަށް އެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި މިގޮތަށް މި ކުރެވޭ ފަންޑްރައިޒް ތަކަކީ އަޅުގަނޑުމެންގެ އާޚިރަތަށް ވެސް އޭގެ އެތައް ފައިދާތަކެއް ކުރާނެ ކަމެއް ކަމަށް ހުރިހާ ރައްޔިތުން ވެސް ވިސްނަވާ. އަދި މި ޣައްޒާގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެންނަށް ދެވުނު އެއްޗެއް އެހީގެ ގޮތުގަ ދިނުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. މި އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭނަށް މި ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ފަރާތުން މި ރެއިޒް ކުރާ ފަންޑް ދޭން އެބޭފުޅުން ނިންމާފައިވާ ކަމީ އެކަމާ އަޅުގަނޑު ވަރަށް އުފާ ކުރާ ކަމެއް. އެއީ އިންޓަރނޭޝަނަލް އެއިޑް ކެމްޕޭނަކީ އެންމެ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ދިވެހިންގެ އެހީ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އެންމެ ޓްރާންސްޕޭރެންޓް ގޮތެއްގަ އަބަދުވެސް ދުނިޔޭ ކަންކޮޅުތަކުގަ ތިބޭ އަޚުންނާ އުޚުތުންނަށް ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރަމުންދާ ބައެއް. އަޅުގަނޑުމެން ޣައްޒާ އާރާސްތު ކުރުމަށް ދިވެހި ހުރިހާ ރައްޔިތުން ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ދާލް ކުޑަހުވަދޫގެ ރައްޔިތުން ތި ނެންގެވި އިސްނެގުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކޮށް، އެކަމަށްޓަކާ ޝުކުރު އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އަޒަދް. އާދެ، މިހާރު ތިބޭފުޅުންނަށް ސްކްރީނުގެ ތިރިން ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން މި ފައިސާ މި އޮންލައިންކޮށް ފޮނުވަން ބޭނުންނަމަ އަޅުގަނޑުމެން އެކައުންޓް ނަންބަރު. އަޅުގަނޑުމެން މިރަށުގަ ނެތް ބޭފުޅެއް ދުރުގަ ހުރި ބޭފުޅަކަސް އަދި މިރަށު ބޭފުޅެއް ނޫންނަމަވެސް މި ޕްރޮގްރާމުގެ ބައިވެރިވެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ތިބޭފުޅުން އަޅުގަނޑުމެންގެ އެކައުންޓް ނަންބަރަށް ހަމަ ފައިސާ ފޮނުވަމުން ގެންދަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އަމާނާތްތެރިކަންމަތީގަ އެ ފައިސާ ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. ދެން ހަމަ މިހިސާބަށް އައިރު އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މިހާރު ނިމުމަކާ ހަމަޔަށް އައީ. އަސްލު އެހެންވީމަ އަސްލު ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ޝޭހް އެބައޮތްތޯ އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުންވާ؟ އާދެ، ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އަޅުގަނޑުމެން ހަމަ ދެންމެވެސް ބަޔާންވެ ދިޔަ ފަދައިން މުއުމިނުންނަކީ އެއީ އެއްބަނޑު އެއްބަފާ ބައެކޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގައިވޭ، مثل المؤمنين في توادهم وتراحمهم وتعاطفهم كمثل الجسد الواحد. މުއުމިނުން އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިވުމާ، ރަޙުމު ބެހެއްޓުމާ، އަޅާލާ އޯގާތެރިވުމުގަ އެބައިމީހުންގެ މިސާލަކީ އެއް ހަށިގަނޑެއްގެ މިސާލެއް. إذا اشتكى منه عضو تداعى له سائر الجسد بالسهر والحمى. އެ ހަށިގަނޑުގެ ގުނަވަނަކަށް ގެއްލުމެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އަނިޔާއެއް ވެއްޖެ ކަމުގަ ވާނަމަ، މުޅި ހަށިގަނޑު ހޭލާ ހުރުމާ އަދި އެ ބަލީގަ ބައިވެރިވޭ މުޅި ހަށިގަނޑު. އެހެން އަޅުގަނޑުމެން މީ އެއް އުއްމަތެކޭ. ކިތަންމެ ދުރުގަ ތިބި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން މީ އެއް އުއްމަތެކޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. އެއްވެސް މުއުމިނަކު އޭނާ އީމާންވިކަމުގަ ނުވާނެ، އޭނާގެ އަމިއްލަ ނަފްސަށް ލޯބިކުރާ ކަންތައް އޭނާގެ އަޚާގެ މައްޗަށް ލޯބިކޮށްފުމަށްދާންދެން. އެހެން އަޅުގަނޑުމެންގެ އީމާންތެރިކަމުގަ ހިމެނޭ ކަމެކޭ އެއީ އަޅުގަނޑުމެންނަށް ލޯބިކުރާ ކަންތައްތައް އަޅުގަނޑުމެންގެ އަޚުންނަށް ލޯބިކުރުން. އެގޮތުން މިއަދު ފަލަސްޠީނުގެ އެ ރައްޔިތުން އެ އުޅޭ ހާލާ، އެ ދަތިކަމާ، އެ ވޭނާ، އެ އަސަރު އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަމުގެ މައްސަލައެއް. އިމާރާތްތަކުގެ ދަށުގަ ވާ ކުޑަކުދިންގެ ރޯ އަޑު މިއަދު އަޅުގަނޑުމެންގެ ކަންފަތަށް ނީވުނު ކަމުގަ ވީނަމަވެސް، ތަފާތު އެކި އެކި ޕްލެޓްފޯމްތަކުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް އެ މަންޒަރުތައް ފެނި، ފެންނަމުން އެ އަޑުތައް އިވެމުން މިދަނީ. ސީދާ ނުފެނުނު ކަމުގަ ވީނަމަވެސް އެކި އެކި ވަސީލަތްތަކުގެ އެހީގަ. އެ އަޑު އަޅުގަނޑުމެންނަށް ނީވޭ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަމުގެ މައްސަލައެއް އެބައުޅޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އީމާންތެރިކަމަށްޓަކާ އެ އަޚުންނާ އުޚްތުންނަށް ވެދެވެން އޮތް އެހީތެރިކަމެއް ވެދީ، އަދި މުދަލުން އެހީތެރި ނުވެވޭ މީހާ އެންމެ ކުޑަމިނުން ދުޢާއަކުން ނަމަވެސް އެހީތެރި ވެދީ، އެމީހުންނަށް ނަޞްރު ދެއްވުން އެދި ދުޢާ ކުރުމަކީ މީ އެންމެ ކުޑަމިނުން ވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެކޭ. އެހެން އަޅުގަނޑުމެން އެންމެން ހިނގާށޭ މިކަމުގަ އެއްވެ އެއްބާރުލުން ލައިގެން އަޅުގަނޑުމެންނަށް ވެވުނު ވަރަކުން އެކަމުގަ އެހީތެރިވެދޭ. ރައީސް، އިތުރަށް ނިންމާލުމުގެ ގޮތުން ކީކޭތޯ ވިދާޅުވަނީ؟ އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރިޒާވެސް ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ އެއްދުވަހުގަ ކުރާ ހޭދައެއް، މިސާލަކަށް ޗޮކްލެޓެއް ގަންނަން ވެސް އަދި ކޮފީއަކަށް ގޮސް މި ކުރާ ހަރަދު ވިޔަސް އަދި އެހެން ވިޔަސް ކޮންމެހެން ޒަރޫރީ ބޭނުން ފިޔަވާ އެހެން ގޮތްގޮތަށް މި ކުރަމު ހަރަދު ތެރޭ ކޮންމެސް ގުރުބާނީ ވެފަ މިކަމަށް ތި ރައްޔިތުންގެ ފަރާތުން އެހީތެރިކަން ވެދޭށޭ. އަޅުމެން މިއަދު ކަންބޮޑުވާކަން ހަމައެކަނި ފާޅުކޮށްލުމަކުން އެއީކީ އަޅުމެންނަށް ފަރުޖައްސާލަން އޮތް ކަމެއް ނޫން. އަޅުމެންނަށް ކަންބޮޑުވާކަން، އަޅުމެން މިކަމާ ހިތާމަކުރާކަން، އަޅުމެން އެ ރައްޔިތުންނަށް ހެޔޮގޮތް އެދޭކަން މިއަދު ދައްކުވަދޭން މި ފަންޑްރައިޒް ޕްރޮގްރާމް އަޅުމެން ކުޑަހުވަދޫ ރައްޔިތުން ފަރާތުން ރަނގަޅު އެހީތެރިކަމެއް އެބޭފުޅުންނަށް ފޯރުކޮށްދިނުން ކުރެވޭ މަސައްކަތުން. އެހެން އަޅުގަނޑުގެ އެދުމަކީ ހުރިހާ ބޭފުޅުން ވެސް މިކަމަށް ހަމަ ރަނގަޅު އެހީތެރިކަމެއް އެބޭފުޅަކަށް ވެވުނު މިންވަރަކުން، އަދި އެބޭފުޅެއްގެ ގާތް ރައްޓެހިންނާ ގާތްތިމާގެ މީހުންނަށް ހިތްވަރު ދީގެން ވެސް މި ޕްރޮގްރާމުގަ ބައިވެރި މީހުން ހަމަ ރަނގަޅު އެހީތެރިކަމެއް ފޯރުކޮށްދިނުން. އާދެ، މި އަޅުގަނޑުމެންނަށް ޝައްކެއް ނުކުރަން، މިއަދުގަ ހުކުރު ނަމާދާއެކުގަ އަޅުގަނޑުމެން ފެށި މި ޕްރޮގްރާމުގަ މިހާ ހިސާބަށް އައިރުވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ވަނީ ހަމަ ތި އެކި އެކި ބޭފުޅުންގެ ފަރާތުން އަސްލު ލިބިފަ. އަޅުގަނޑުމެން މި ޝޭހުގެ ވާހަކަފުޅު ފަދައިން، ވާހަކަފުޅުގަ ފާހަގަކުރި ފަދައިން ނަބަވީ އިރުޝާދުން، އިރުޝާދު ލިބިގަނެގެން އެއް ހަށިގަނޑުން މިސާލު ދައްކަން ވީ ވަގުތު. މީ އަޅުގަނޑުމެންގެ ހެޔޮދުޢާ ފަލަސްތީނުގެ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދޭން ޖެހޭ ވަގުތު. އަޅުގަނޑުމެން ކުރާ ހޭދާގެ ކޮންމެސް މިންވަރެއް އެބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ މިއޮތީ އަޅުގަނޑުމެންނަށް ރަނުގެ ފުރުސަތެއް ލިބިފައޭ. އިރާދަކުރެއްވިޔާ މި ޕްރޮގްރާމުގެ އެހެން ހަރަކާތްތައް ވެސް މި ރަށުގެ އެކި އެކި ތަންތަނުން ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑު މި ހަރަކާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަދި ފަލަސްތީނުގެ އަނިޔާ ލިބެމުންދާ އެންމެހާ އަޚުންނާ އުޚުތުންނަށް ކެތްތެރިކަން މިންވަރު ކުރައްވާ، އެންމެހާ އަޚުންނާ އުޚުތުންނަށް ނަޞްރު ލިބުން. އަދި ޢަދުއްވުން ކުރިމަތީގަ އެ ފަލަސްތީނުގެ ރައްޔިތުން ގަދަވެ، އެ ޢަދުއްވުން ބަލިވެގެން ގޮސް، އެމީހުން އަޅުގަނޑުމެންގެ ޤުދުސް، އަޅުގަނޑުމެންގެ ފަލަސްތީނުގެ ބިން އަޅުގަނޑުމެން މުސްލިމުންނަށް ލިބިގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ދުޢާ. އިރާދަ ކުރެއްވިއްޔާ، މިފަދަ އެހެން ޕްރޮގްރާމަކާއެކު ބައްދަލު ކޮށްލުމުގެ އުންމީދުގަ އަޅުގަނޑު މިރޭގެ މި ޕްރޮގްރާމް ނިންމާލާފަ ކިޔަލަނީ. އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގެންދެއްވީތީ ޝޭޚް އާސިފް ވަށާސު ކައުންސިލްގެ ރައީސް އިބްރާހިމް ފިކުރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.